विश्वनारायणं देवमक्षरमालोकं विश्वमेवेदं पुरुषस्य विश्वमुदीपते पतिं विश्वस्वात्मेसं सासिद्धोमच्युतं नारायणं महात्म्यं विश्वात्मानं परायणं नारायणः परो ज्योतिरात्मा नारायणः परः ज्ञाता ध्यानं नारायणः परः राजाधिराजाय प्रसह्य साहिने नमो दारे मोगल सात्यन्द्रवर्त संयुक्त वहिना युजुत प्रियम रूपाण मंगल दीपं तेजोत्संग्राभम इत्यादि प्रयच्छन् देवाय परमात्मने राहिमान नर घात्वरा दिव्य ज्योति नमोस्तुते दीपाराधनं कुर्यात् कुमार कृष्ण सह कुटुंबानां पूजा ध्यायामि आवाहयामि नोर्तिक सिंहासन पुष्पं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णे लंबोदरे विघ्नायकं धूमके घनाध्यक्षाय सुवर्णाय सहस्रशेर शमदेवं विश्वाक्षं विश्वसंभवं विश्वन्न विश्वस्वात्मजानसुधोमचितं नारायणं महाज्ञं विश्वात्मानं परायणं ज्योतिरात्मदोनुष्ठस्यान्त्यनापिंसदे ज्वालमालाकुलं भाति सहस्रायतनमहतो राजाधिराजाय प्रसह्य साहिने नमो वैश्रवणाय गुरुमहे स मे कामं कामकामाय मह्यं कामेश्वर तद्ब्रह्मा तद्वायुरात्मा तस्मदत्रोन्मः वास्तुदेवता
पद्म प्रिय पद्मनी पद्महस्ते पद्मदलाय दाक्षीण स्वप्रिय विष्णु मनोनुकूल पद्मपत्राय दाक्षी गंभीरावर्तनाभिस्थानिया लक्ष्मी दिव्यर्गजेन्द्रमणिघन गचित ంగుళోపేతం సుగంధం సుమనోహరం గోపం దాస్యం దేవ గృహాణ ముదిత భవ వనస్పత్యుద్భవైర్దివ్యైర్నగంధస్మిత ఆగ్నేయ సర్వదేవానాం ధూపమితం ఆవాహితేభ్య దేవీం గోపం దర్శయామి దీపం దర్శయామి నీరాజనం దర్శయామి ఏకదంతాయ విద్మహే భిన్నదంత అలరసం తన్నోదంత ప్రసాతో గాచ్ఛాయన విద్మహే కన్యకుమార్ తన్నోదృతి ప్రయోతో దివ్య సువర్ణ మంత్ర పుష్పం సమర్పయామి మంత్రహీనం క్రియా హీనం భక్తీనం పరాదేవి యత్పూజితం మయా దేవ పరిపూర్ణ సనియా ధ్యాన వాహనాది షోడశోపచార పూజా చ భగవాన్ సర్వభావంతోత్వం శ్రీ సిద్ధి విజయ వెంకట గణపతి స్వామి వెంకటర్గాపరాదేవతార్పణమస్తు సకల కార్యానుకూలతాపరిస్థితులస్సు మనోవాంఛాపరిస్థితులస్సు సకల శ్రేయోభివృద్ధిస్సు నిరంతర వెంకట గణపతి స్వామి వెంకటర్గాపరాదేవత అనుగ్రహ కటాక్ష సిద్ధిరస్తు లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం సర్వమంగళమాంగళ్యే శుభే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవీ నారాయణ నమోస్తుతే శ్రీలక్ష్మీనారాయణాభ్యా నమః ఉమామహేశ్వరాభ్యా నమః బాలహిరణ్యగర్భాభ్యా నమః సచే పురందరాభ్యా నమః అరుంధతే వశిష్ఠాభ్యా నమః సీతారామాభ్యా నమః సర్వేభ్యో మహాజనేభ్యో నమః అయుంభోర్త శుభమూర్తహస్త అలంకారాధ్యే పుష్పాక్షదేందాగ్రమ విష్ణవే నమ మధుసూదనాగ్రమ త్రివిక్రమాగ్రమ రామనాగ్రమ శ్రీధరాగ్రమ శ్రీకేశాగ్రమ పద్మనాభాగ్రమ దామోదరాగ్రమ శంకర్షణాగ్రమ వాసుదేవాగ్రమ ప్రజుమ్నాగ్రమ రుద్రాగ్రమ పురుషోత్తమాగ్రమ
यदोक्षदाग्रम नारसंवाग्रम अच्युदाग्रम श्रीकृष्णाग्रम यदाशक्ते पुष्पाक्षापयामे धूपं प्रकल्पयामे दीपं दर्शयामे महाजनाधिपतदेवता सहिता महालक्ष्मीदेवताभ्यो नमः साक्षात् दीपं दर्शयामि रूपदेवानन्तरं शुद्धाजोत्पयामि ओं भोर्भुवं चंद्रभामनसो जातः चक्षुःसूर्यो जायतः चंद्रस्याग्निस्य प्राणाद्भागिरजायतः सर्वेभ्यो देवेभ्यो नमः साक्षात् दीपं दर्शयामि धूपदेवानन्तरं शुद्धाजोत्पयामि नैवेद्यं चंद्रभामनसो जातः चक्षुःसूर्यो जायतः चंद्रस्याग्निस्य प्राणाद्भागिरजायतः ओं भोर्भुवस्वः अमृतमस्तमृतमस्तमसे नारिकेलशेद कदले बलान् वेदयामि ओं प्राणाय स्वः अपानाय स्वः ध्यानाय स्वः उधानाय स्वः समानाय स्वः शुद्ध अजोपयामि ताम्बूलार्धं पुष्पं समर्पयामि सम्राडिं विराडिं अभिस्तृणयाचने गृहे लक्ष्मीधास्तस्य मुखैत्या महासकं पूजामसे अन्तदस्वहस्त समस्तमङ्गलानि भवन्तु अन्तदस्वहस्त मंगलाने भवन्तो ब्रह्मन्तो मम आनन्दकपूरा धीराजं दर्शयामि धीराजं महादेव शंभो शंकर गोविंद ओम ब्रह्मणो वेद अमृतेनामृतामृते शतमानं भवति शतायुष्मदिशस्यतेन्द्रिये आयुष्येवेन्द्रिये प्रतिष्ठति देवस्य गृहे मनयो वसन्त देवानां कविय प्रार्थवसः देवायुधं मे समनस्य मानोऽधिप देव वसवो दीर्घमायुः प्रसाद सिद्धिरस्तु ग्रूप लागलेंडि देवस्य गृहे मनया वसन्त देवानां कविय प्रार्थवसः देवायुधं मे समनस्य मानोऽधिप देव वसवो दीर्घमायुः सर ऊपर है सर कुछ वार अपना मन स्थल कंटिव पंपचार इकडनी माला पैप सरपाले पनी इकडनी मन इनकाल पटाव एनकाल वरकू इं दाटे पैपे आ पानी की नागरिक संवसर कितने डबुल टेडर का पनी मोदी इपू माला शांशन इन मन मोदी मोदी पड़ता है
మొదలుపెట్టినా కానీ ఈ సమస్య పూర్తిగా సాల్వ్ అవ్వాలంటే అప్పుడు ఏంటి మనకి గాయత్రి రైస్ మిల్ ఉంది, అలాగే వాసవి రైస్ మిల్ ఉంది, హైటెక్ రైస్ మిల్ ఉంది, ఇవన్నీ ఇప్పుడు ఒక్క గాయత్రి తప్ప మిగతా రైస్ మిల్ లేనే లేవు. అలాగే ఫ్యాక్టరీస్ కూడా చాలా ఆగిపోయాయి. ఆగిపోయినప్పుడు అక్కడ నుంచి వచ్చే వాటర్ చాలా తక్కువ వస్తుంది, చాలా తక్కువ వస్తుంది. ఇప్పుడు గాయత్రి వాటర్ కానీ ఇక్కడ అట్ల ఫ్యాక్టరీది కానీ ఈ అట్ల ఫ్యాక్టరీది కానీ దీంట్లోది బయటికి రాదు, బయటికి రాదు. ఇక్కడ మనం అక్కడ ఇందులో పడిపోతుంది, ఇక్కడ నుంచి వాళ్ళ తోడేస్తే ఆ కిందకి వెళ్ళిపోతుంది, కిందకి వెళ్ళిపోతుంది. అయినా కానీ నాకు ఇంట్లో ఉన్న డౌట్ ఏంటంటే ఇది ముందు మనం పైప్ లైన్ వేసేసి మనం ట్రైల్ వేసుకెళ్ళిపోతాం, ట్రైల్ ఈ వాటర్ని అక్కడ తోడేయను. సపోజ్ మళ్ళా ఇంకా కొంచెం వాటర్ ఏంటంటే ఇది లెవెల్ సరిగా లేదు, అక్కడేమో హైట్ ఉంటుంది, ఇదేమో వెనక్కి తిరిగి వచ్చేస్తుంది, వెనక్కి తిరిగి వచ్చేస్తుంది. ఎక్కడికక్కడికి గుంటల్లో ఉండుకోవడం వల్ల అక్కడ మళ్ళీ ఆ వాటర్ స్మెల్ వచ్చేసి ఆ టైప్ వచ్చేసింది ఉంటుంది. దానికి ఏం చేయాలి? దానికి ఏదన్నా మీరు దీనికి ఇది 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 వెంటనే పైప్ లైన్ కాంట్రాక్ట్ ఏమైంది బాబు? ఎన్నాళ్ళు పడుతుందమ్మా? నెల మీరు రెండు కలిపి ఒక నెల నెలపై సంక్రాంతి ముందు అయిపోతుంది. సంక్రాంతి ముందు అయిపోయిన వెంటనే దాన్ని లింక్ ఇచ్చేయండి, ఫ్యాక్టరీ లింక్ ఇచ్చేస్తే ఇక్కడ పడిపోతుంది. ఇక్కడ పడిపోయిన తర్వాత పంప్ చేద్దాం, పంప్ చేసేప్పటికీ ఆ దూరంగా వెళ్తుంది. ఆ దూరం వెళ్ళినప్పుడు ఈ వాటర్ ఇలాగ వెళ్ళిపోయినప్పుడు మళ్ళీ తిరిగి రావట్లేదు. ఈ కాలువ సరిగా ఉందనుకున్నప్పుడు మొన్న మనం తవ్వించాం కదా, మొన్న ఈ కాలువని తవ్వించినా కానీ అనుకున్నట్టుగా అక్కడ అవ్వలేదు. అనుకున్నట్టుగా అందరూ వచ్చి చెప్పారు, కిందేమో సరిగా తవ్వడానికి అక్కడ ఏమో మడచెట్లు ఉన్నాయి. మన పెద్దలు కూడా మనం మీ మడచెట్లు ఉన్నాయి, మడచెట్లు ఉంటేనేమో మేము తీస్తేనేమో మా కేసు వచ్చేద్దాం అంటే మా పెద్దలు ఆలోచన చేసి దానికి ఏం చేయాలో ఆలోచన చేద్దామని చెప్పి చెప్పాం. ఆ యంత్రాలు కూడా తవ్వేస్తే ఇక్కడ వాటర్ నిలబడకుండా వెళ్ళడానికి ఉంటుంది. ఈ పంప్ చేసిన తర్వాత కూడా వాటర్ కానీ మనకి వెళ్లకుండా ఉండిపోతుందని అనుకుంటే దానికి ఏం చేయాలి అన్నది ఒక ఎస్టిమేట్ వేస్తే దాన్ని మరలా మనం అవసరమైతే కొంచెం వెడల్పుగా దీనికి వెళ్ళికి వెనకాల ఒక కాలం ఒక కాంక్రీట్లో పెట్టాం, అప్పుడు పెట్టాం. ఎందుకంటే ఇది ఆ స్పీడ్లో వర్షాలు వచ్చినప్పుడు ఆ స్పీడ్కి ఇల్లులు కిందకి వెళ్ళిపోతున్నాయి అన్న ఉద్దేశంతో వెనకాల సపోర్ట్గా మనం ఒక ఇది కట్టాం. కట్టిన తర్వాత అవతల వాళ్ళు ఆంధ్ర వాళ్ళు ఏమన్నారంటే మా ఏరియాలోకి వచ్చేస్తున్నారు అని చెప్పేసి ఒక కంప్లైంట్ వచ్చింది, ఆగిపోయారు. రెండో పక్కన కూడా మనం కాంక్రీట్ వాళ్ళు కింద లెవెల్కి ఒక మీరు ఒక ఎస్టిమేట్ తయారు చేస్తే అది 50 లక్షలైనా 60 లక్షలైనా ఏదో దాంట్లో పట్టుకొస్తాం, దీంతో సగం ప్రాబ్లం సాల్వ్ అవుతుంది. అది కూడా పూర్తి చేసుకుంటే టోటల్గా ప్రాబ్లం సాల్వ్ అవుతుంది. అవును మళ్ళీ వెనక్కి వచ్చేస్తాను. నాగరాజు ఇప్పుడు ఏం చేస్తామంటే ఇప్పుడు వెనకాల కూడా ఏదో బుడి అది కట్టారంట, ఆ దాటేసి వెనకాల అక్కడ ఒక చెక్ డ్యామ్ కట్టినప్పుడు ఇక్కడ వాటర్ కానీ మనం ఉన్నప్పుడు దాన్ని ఓపెన్ చేసేలాగా ఆ వాటర్ తిరిగి వెనక రాకుండా ఉండేలాగా ఒక డెవలప్ ఎస్టిమేట్ వేయండి. వేసి మీరు పీడబ్ల్యూడీలోనే ఈ రెండోది మనం ఫ్రంట్లో కొంచెం డ్రైనేజ్ కింద పెట్టాం అక్కడ వరకును, దాన్ని కంటిన్యూషన్ ఇంకా వెడల్పు చేసి ఎందుకంటే చిన్న తగ్గించేస్తే ఆంధ్ర చేల్లో నీరు అన్నీ కూడా వర్షాల్లో దీనికి ఎలాగే వెళ్ళాలి, వాళ్ళు మళ్ళీ రైతులు ఒప్పుకోరు. దాన్ని వెడల్పు చేసుకెళ్ళిపోండి, వెడల్పు చేసుకెళ్ళిపోతే ఆంధ్ర నుంచి మనం కట్టుకోవడానికి ఎన్ఓసీ నేను ఇచ్చేలాగా నేను మాట్లాడతాను. మనం వాళ్ళ సైట్కి వెళ్ళిపోయినా కానీ వాళ్ళు ఎన్ఓసీ తీసి మన డబ్బులు ఇది దానికి ఎంత అవుతుంది ఎస్టిమేట్ అక్కడ నుంచి మీరు అక్కడ వరకు తీసుకెళ్ళాలి. దగ్గర ఒక 1 కోటి రూపాయలు ఖర్చు అవుతుంది, 1 కోటి రూపాయలు ఖర్చు అయినా నేను తెస్తాను డబ్బులు. మీరు ఎస్టిమేట్ ఇచ్చి తయారు చేసి ఇచ్చి కింద బాటం మాత్రం అక్కడ నుంచి లెవెల్ ఇలా వచ్చేసి ఉండాలి. ఇలా తిరిగి వెళ్తే వెనక్కి మళ్ళీ అక్కడ గుంటల కింద ఉంటుంది, అక్కడ నిలబడిపోతుంది. అలా నిలబడకుండా ఉండడానికి పైనుంచి లెవెల్స్ పెట్టరండి, గమ్మడి పెట్టి పైనుంచి కూడా లెవెల్స్ పెట్టరండి. ఈ ఎస్టిమేట్లో అప్పలేదు సార్, అడ్మిషన్ సార్ ఇప్పుడు 108లో 25 వర్క్స్కి నమ్మకం పని ఉంది వచ్చి రిమైనింగ్ 83 వర్క్స్ ఇరికింది, అదిలో 1 ఆఫ్ ది వర్క్ ఇరికింది. ఇప్పుడు ఆల్రెడీ 2 వర్క్ నమ్మ ముడుచుతా ఇది వేరే ఏరియాలో అంత సేవింగ్ మనీ ఇంకా యూస్ పండే మాదిరి ఇదిలా మోటార్స్ ఇంత వర్క్కి దానికి ఎంత ఉంది మోటార్స్కి ఎంత ఉందో చెప్తే దానికి దీనికి ఉపయోగించేలాగా నేను ఆర్డర్ తెస్తాను. మీకు ఈ పని అయిపోలోకే ఇమీడియట్గా ఆర్డర్ తెస్తాను. మిల్ది రావట్లేదు ఆ మిగతా ఉన్నాయి రావట్లేదు అన్నప్పుడు ఆటోమేటిక్గా కొంత తగ్గిపోతుంది, 300 పోరాపులో సాల్వ్ అయిపోతుంది. సాల్వ్ అయిపోయిన తర్వాత మిగతా దానికి కూడా ఎలా చేయాలన్నది ఇప్పుడు నేను చెప్పినట్టుగా మీరు రెడీ చేయండి. నేను ఏర్పాటు చేస్తాను, 2-3 నెలల్లో నేను డబ్బు ఇప్పిస్తాను. అర్థమైందా? దానికి మీరు పీడబ్ల్యూడీ మాత్రం ఆ డ్రైవ్ మీరు చేస్తారండి. అదే సాల్వ్ తీసుకోవాలి.
ఇంకో నలుగురు పోలీస్ వస్తున్నాయి కదా ఇప్పుడు మళ్ళీ ఇందులో 60 మీటర్ ఉన్నది ఎందుకంటే పట్టుకు గోమిడిపేటకి మీరు మంచి నుంచి ఏ పోలీస్ పోయో ఆ పోలీస్ పట్టుకుని పోలీసులు వేసేయండి పక్కకి మార్చి మార్చి పక్కకి అప్పుడు లైన్ ఆల్టర్ లైన్ ఇలా మార్చేసి గ్రీన్పేట తొమ్మిడిపేట మార్గం సపోర్ట్ ఉండాలి.